감기도 아닌데 기침이 안 멈춘다면 지금 당장 이 영상을 주목하세요. 단순히 물만 많이 마신다고 해결될 문제가 아닙니다. 호흡기 점막을 보호하는 우리 몸의 진액이 말랐다는 신호거든요. 한의사인 제가 저희 가족 건강까지 챙기는 비결은 바로 경옥고입니다. 홍삼만 먹으면 열이 나서 고생하셨던 분들에게는 최고의 대안이 될 수 있습니다. 인삼의 효능은 살리면서 부작용은 줄여 몸의 균형을 완벽하게 잡아주기 때문이죠. 특히 공복에 복용하면 체내 흡수율을 극대화해 호흡기 면역력을 확실히 끌어올릴 수 있습니다. 이번 봄 마른 기침에서 벗어나고 싶다면 이 비결을 꼭 저장하고 실천해보세요.